హాయ్ హలో ఫ్రెండ్స్, నోకియా ఓల్డ్ మోడల్ ఫోన్లో రింగ్ టోన్ పెడితే ఫోన్ స్విచ్ ఆఫ్ అయ్యి ఆన్ అవుతుంది. ఈ విధంగా డిస్ప్లేలో చూపిన విధంగా ఇలా వచ్చినప్పుడు ఈ ప్రాబ్లం మనకు క్రియేట్ అయినప్పుడు ఇలా ఏం చేసుకోవాలంటే ఏం లేదు, ఫోన్ను రీసెట్ చేసేస్తే సరిపోతుంది. రీసెట్ చేసుకుంటే మనకు ఆటోమేటిక్గా ఫోన్ రీసెట్ అయిపోయి టోన్స్ అవన్నీ ఓకే అయిపోతాయి. కొన్ని ఫోన్స్ పాస్వర్డ్ చేంజ్ చేసి అలా ఉంటాయి, ఒకసారి చూసుకోండి. పాస్వర్డ్ 1 2 3 4 5 ఉంటుంది ఈ ఫోన్లకి. చూడండి, ఇట్లా ఇలా సెట్టింగ్స్ రిస్టోర్ అయిపోయి టోన్స్ ఓకే ఇలా వస్తుంది మనకు. ఇంతకుముందులా కాకుండా ఇలా డైరెక్ట్ టోన్స్ ఓపెన్ అవుతాయి, ప్రాబ్లం సాల్వ్ అయిపోతుంది. జస్ట్ ఇది సింపుల్ చిట్కా. థ్యాంక్ యూ ఫ్రెండ్స్.